พี่น้อง ผู้ข้ามาอนุโมทนาสาธุกับบุญบวชพระเอกเต้ยอภิสิทธิ์ หลวงพี่เต้ยเลยเด้ เป็นหลวงพี่เต้ยแล้ว ไปบวชอยู่เมืองสุราษฎร์ เมืองปากใต้ปากต่ำกว่า ญาติโยมพี่น้องป้องไป ผู้ใดอยากไปหาพระไปได้เด้อ ที่ตำบลบางสวรรค์ อำเภอพระแสง จังหวัดสุราษฎร์ธานี พี่น้อง ห่มเหลืองแล้ว ตัดกิเลสหาย คลายกิเลสเสี้ยง บัดนี้ห่มผ้าเหลือง อย่ามาเว้าถึงเรื่องเก่า เรื่องของข้อยก็ส่วนข้อย เรื่องของเจ้าก็ส่วนเจ้า อย่าจาเว้าร่วมกัน สิไปศึกษาพระธรรม 84,000 พระธรรมขันธ์แล้ว บัดนี้เนี่ย ตั้งจิตตั้งใจเอาเด้อ พระเอกเต้ยเอ๋ย อีพ่อวีกับอีแม่ก็ไปเด้ หัวหน้ามากก็ไป อู้ย จักพันกิโล จากเมืองกาฬสินธุ์ไปฮอดเมืองสุราษฎร์ โอ้ย อีพ่อลาวก็เอาใจใส่ลูกเต้าลาวหล่อนดีให้ กราบลาอุปสมบท พะนะว่าพ่อวีก็ไปตัดผมให้ พี่น้องเอ๋ย โอ้ย สาธุ สิบวชจักมื้อก็ตามซ่าง มันก็ให้ได้บุญได้กุศลหลายๆ เด้อ คันบวชน้อยๆ มื้อเฮาตั้งใจปฏิบัติได้ มันก็ได้เต็มที่ละ เพราะว่าการบวชเนี่ย พี่น้องเอ๋ย ถ้าเฮาเฮ็ดดีปุ๊บ สิได้บุญเป็นร้อยเท่าพันทวี ถ้าเฮาเฮ็ดชั่วปุ๊บ ผิดปุ๊บ ก็สิได้รับผลกรรมร้อยเท่าพันทวีคือกัน ฉะนั้นตั้งจิตตั้งใจเอา เฮามีเวลาศึกษาบ่หลาย 84,000 ธรรมขันธ์ คือสิศึกษาได้บ่ทันหล่อนแท้ดอก มันหลายในเวลาจำกัด หลวงปู่หล้าว่า 84,000 พระธรรมขันธ์ให้ย่อไว้ที่หัวใจดวงเดียว ศีล 227 ข้อให้ย่อไว้ที่หัวใจดวงเดียว ให้ลงแต่หัวใจดวงเดียว เอาใจให้เป็นศีลเป็นธรรม พระพุทธเจ้าว่าหัวใจพระพุทธศาสนามีสามข้อเท่านั้น สัพพปาปัสสะ อกรณัง กุศลสุสัมปทา สาจิจจะปริโยธนัง อัน เอตัมมังพุทธศาสนัง นี่คือคำเว้าของพระพุทธเจ้า หนึ่ง ให้ทำความดี หนึ่ง ให้ละเว้นความชั่ว สอง ให้ทำความดี สาม ทำจิตใจให้บริสุทธิ์ผ่องใส สามข้อเท่านั้น หัวใจพระพุทธเจ้า หัวใจพระพุทธศาสนา สัพพปาปัสสะ อกรณัง เว้นจากบาปทั้งปวง อกุศลทั้งปวง สัพพปาปัสสะ อกรณัง กุศลสุสัมปทา ตั้งใจทำสิ่งที่เป็นกุศล ความดีทั้งหลาย ทำดี สจิตตปริโยธนัง ทำจิตใจให้บริสุทธิ์ สามข้อเท่านั้น เอตัมมังพุทธศาสนัง นี่คือคำเว้าของพระพุทธเจ้า หัวใจพระพุทธศาสนา ย่นย่อไว้สามข้อนี่เด้อ หลวงพี่เอ๋ย ให้ได้บุญหลายๆ สาธุ พี่น้องเอ๋ย ให้ผู้ข้าได้ห้อยบุญนำแน่ ดีใจนำ มันเป็นช่วงฤดูการบวชของศิลปิน พี่น้องเอ๋ย เพราะว่าหลังจากบ่จักมื้อต่อไปนี่ก็สิต้องเปิดบ้านให้ศิลปินเข้ามาฝึกซ้อมเด้บัดเนี่ย ช่วงนี้เป็นช่วง คันแม่นนักเรียนก็ช่วงปิดเทอมภาคฤดูร้อน พี่น้องเอ๋ย ตั้งจิตตั้งใจเอาเด้อ หลวงพี่เต้ยเอ๋ย ผู้ข้ามาอนุโมทนาสาธุนำ เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ